เบิ่งในโทรศัพท์ได้บ่ครับ ได้ครับ ได้ คันมีของแท้ เอาของแท้ เดี๋ยวจั่งเห็นแจ้ง แดดมันออกโพด โอ้ แบบนี้เลยครับ สะท้อนแสงมา โอ้ โทรศัพท์นี่ ผมเร่งแสงจำให้นะครับ แอปแบบซ่าๆ เลย พอก็ดังโพด บ่ ผมซื้อมาจั่งซี้ครับ เดี๋ยวซื้อมากระเป๋ามือสอง มันเคยโดนเลย โอ้ย โดนนะครับ เบิ่งแล้วจะเหลือแล้วเนาะ แสดงว่ามันดังเกินเลย เออ ผมซื้อมากระเป๋า แต่ว่าดังเกินเลย เนี่ยเด้ บ่เห็นพุงอีหลีเด้ เดี๋ยวนะ เดี๋ยวนะ เห็นว่า เดี๋ยว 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 บัญชา 46 เด้ 65 หนึ่งตัวนี้ แม่นครับ 65 หมดตัวน้อง เอ้า บ่ ผมตัวมัน ตัวจริงมาเบิ่งว่าบ่เห็น โอ้ 66 พุ้น เอ้ย 68 แต่ตัวจริงใช่ไหม หมดสว่าในสูง บาปผู้ใดเลย พ่อคือว่าเหยียบนี่ลงนะ บาปตำรวจอะไร บ่เห็นพุงมัน ผมก็ค้านเปิดกระเป๋าเนี่ยมันโดน โอ้ย หาติดยากครับ อันนี้ มันคือเวฟ สิเบิดแล้ว เบิดตุลาครับ เบิด 68 พุ้น มันมัวตรงนี้ครับ อันนี้แอปนะ มันเลยมันยาก เห็นบ่ครับ ก็ต้องใส่เครื่องวัดแล้วครับ ตามกฎหมายครับ มาเด้อ ยินดี ว่าผมกะ ครับ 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 แม่น 68 ผมก็ยินดีวัดนะ ถ้าทำตามขั้นตอน อะไรครับ โอ้ย บ่ได้ครับ ผมไปเฮ็ดบัตรทหารครับ เอาเปิดสตาร์ท ก็ได้บ่ ถ้าไปตอนนี้ก็ผมก็ไป เออ เออ นะครับ แต่ว่าตามรอบครับ บิดเท่าไหร่เอาตัว 4,000 รอบครับ จักรอบเอาตัว 4,000 รอบครับ เฮ้ย ครึ่งหนึ่งได้ครับ 13 นี่ต้องหก 13 มันบิดบ่ฮอดนะครับ รอบมันเลทหลาย R6 มี 20,000 รอบ รอบที่จริงมันได้แค่ 18,000 ครับ ครึ่งหนึ่งเด้ ครึ่งหนึ่งของวัดรอบให้เอาแค่หกตรงนี้ บ่ครับ เอาบิดก็เอา ไอ้บิด แหม เห็นบ่ เกินบ่หา 400 หนึ่งนี่ สองสี่เอา ผมก็ต้องไปวัดแล้ว ผมก็บ่ฮู้ อยู่ไปตอนเขาไปตรวจบัตรขนส่ง โอเคเนาะ บ่ ผมต้องไปแล้ว ก็เจ้าหน้าที่ขี่นำผม เกินไหมครับ เอา ก็ผมก็ยอมรับผิดไง ถ้าเกิน ผมก็ไปนำพี่ไง ไปไส เอา ก็ไปวัด ไอ้สิไปตรวจยึด ก่อน เพราะผมจะไปเฮ็ดบัตรทหาร ผมสาลางานมาแล้ว มันเสียเวลา ผมไม่ติด ผมก็ต้องมีหลักฐานก่อนว่าสิปรับอะครับ ว่าผมต้องมีหลักฐานครับ ว่า เอ้ย ขั้นตอนกฎหมายเป็นแนวไหนครับ 95 เนี่ยครับ มันบ่มีตัวเลขไงครับ เออ ไปเอาเครื่องวัดมาเลยครับ บ่ต้องไปวัดก็ไปวัดนำกันครับ เพราะผมบ่มีเวลานะครับ มันหาด้านเถอะ อันนี้เสียงนี่ เอาไปขี่ไปเหรอ ยังก็ครบเบิดนะครับ ยังก็ครบเบิดนะครับ ผมใส่มาครบเบิดแล้ว ครบอยู่ครับ แต่ว่าตัวมันดังครับ ว่าก็บ่ต้องมีหลักฐาน กฎหมายเขาบอกเสียงน้องบ่เกิน 95 อันไหนก็ครับ สำเนารถมีไหม มีครับ เอาสำเนารถ ครับ มันดังอย่างนี้น้อง ผมว่าก็คือดัง ผมก็ยอมรับว่าดัง คันมีหลักฐานมา เออ ดัง มันก็ต้องเอาไปตรวจขนส่งก่อน ไม่รู้ มันก็ต้องไปด้วยกันนั่นแหละ แม่น ผมก็ยอมรับว่าผมจะไปตอนนี้ ผมรีบนะ บ่แม่นครับ ปฏิบัติหน้าที่จริงก็ต้องพร้อมทุกสถานการณ์หมดแล้วครับ ถ้าจะจับ ตรวจไม่มีเครื่องวัด มันมีวัดในที่ขนส่ง มันบ่สั่งลงวัด ผมยินดีไปครับ ตอนนี้ ถ้าไปนำกัน นี่ไงน้อง มันว่าบ่ดังแรงเลย ว่าถ้าดังผมก็ยอมรับไง ผมบ่ได้ปฏิเสธได้ว่าบ่ดัง นี่ดังจะไปไหนวะ ครับ แม่นบ่ล่ะ มันก็ต้องยอมรับสภาพตัวเอง ถ้าไม่ดังคุณก็ว่า ครับ ดังดี แล้วนี่ถ้าไปวัดขน นส่งนี่ ผมว่าไม่เหลือ ครับ บ่ ผมก็ยอมรับไงครับ เนี่ย ยอมรับตัวคือบ่ยอมรับให้ ยอมรับแบบมีหลักฐานครับ ตามขั้นตอนบิดเท่านี้รอบ ต้องเอาไปตรวจยึด เอาไปตรวจขนส่งนี่ตัวเนาะ คันอ้ายบ่ยึดไป ตัวก็ว่าอ้ายลักรถไป บ่แม่น ผมก็ไปนะพี่ ตอนนี้พี่นำไปเลย ผมก็ขี่นำก้น บ่ได้ขี่นำก้นมาได้ เอ้า มันบ่ได้อยู่ไกลเด้ ขนส่ง โอ้ย อยู่ไกลไปแล้ว ผมก็ไปคือกับว่าผมรีบ แม่นครับ เอา เจ้าเป็นพ่อปะ เจ้าว่ามันดังปะ เอา ผมถาม กะดังอยู่ แต่เขาถ่ายมาแบบนี้นะครับ ดังเกินกฎหมายว่าเจ้าว่า ผมบ่รู้ ผมมาวัด ผมแค่มาวัด เอาที่ผมบอกว่าพี่อยู่คือ เอาพี่มีหลักฐาน ผมก็ยินยอมเสีย ไม่มีเครื่องวัด มันต้องไปวัดที่ขนส่งนะครับเด้อ อันปฏิบัติที่ก็ต้องพบพร้อมนะครับ ตอนหน้าด่านนี่ ถ้าบ่มีเขาก็บ่จับครับ เครื่องวัด เพราะบ่มีหลักฐาน มันก็ต้องเอาไปวัดที่ขนส่ง ว่าขนส่ง ครับ เป็นผู้จัดการทุกอย่างเกี่ยวกับเครื่องวัด เป็นเครื่องวัดเด้อ ครับ เพราะว่าตำรวจยังไม่มีเครื่องวัด ก็ต้องไปอู้ ครับ ผมพร้อมไปตอนนี้นะ พี่ไปบ่ครับตอนนี้ ไม่ สิไปกับไปแล้วครับ ไปครับ ยึดไว้แล้วครับ แต่ว่าน้องครับบ่ได้เด้ อ้ายต้องแบกรถยนต์เด้ โอ้ รถยนต์ โอ้ ถ้ารถผมเป็นฮอยอีหยังเนี่ย เดี๋ยวผมเห็นในข่าวหลายแล้ว รถเฮ็ดรถล้มเนี่ยอีก บอกว่าผมขี่นำก้นก็ได้ ครับ ผมขี่นำก้นพี่นั่นน่ะ ให้จดที่อยู่ด้วย ครับ ผมก็สิผ่านคือก่อนครับ เดี๋ยวตรวจขนส่งได้วันนี้นะ ครับพ่อ โอเคบ่ ครับผม โอ้ ไปเที่ยงดีวะ ยังเนี่ย บ่ ผมก็ยอมรับไง ยอมรับอยู่ คือบ่ยอมรับให้ไป ก็ยอมรับแบบมีหลักฐานไง ต้องมี ผู้ให้มีใบตรวจยึดไป แล้วก็ต้องนำรถส่งเข้าไปขนส่งเด้อ แม่นบ่ซั่นตัวว่า นี่ครับ ตอนนี้ผมฟ้าวอีหลีดิ เนี่ย คือฟ้าวเมื่อตำรวจ โอ้โห ถ้ามันไม่ดัง เรียก พี่ไม่ว่า เรียกเรื่อยๆอยู่ ครับ ผมก็เข้าใจ แม่นบ่ซั่น เพราะถ้ามันดัง ผมต้องฮู้ว่าดัง ผมก็สิใส่จุกมา นั่น ถอดออกให้ยังซั่น บ่แม่นมันมาแบบนี้ ผมก็สิซื้อ นี่กว่า เอา ผมโทรหาร้านเขาขายก็ได้ครับ พี่ที่ว่ามันมาแบบนี้ดีครับ ผมต้องติด ผมถามว่ามีจุดลดเสียงบ่ บ่มี เพราะว่ามันครบจริง มันก็ต้องไม่เสียงดังสิครับ ต้องไม่ตรงกฎหมายกำหนดใช่ไหม คุณ แม่นครับ คุณจะไปอ้างว่าอย่างนั้นอย่างนี้ไม่ได้ ครับ เก็บอันนี้ครับ ครับผม เข้าใจ ผมเห็นบางเที่ยนี่ปุ๊บ เขาด่านเขามีเครื่องวัดเลย สิจับครับ อ๋อ เสร็จแล้วบ่ครับเนี่ย แม่นครับ ถ้ามีหลักฐานแบบบางด่านนี่เขาสตาร์ทบิดนะครับ ไอ้เสร็จแล้วบ่ครับเนี่ย ครับผม ครับ ครับผม ไอ้วัดอยู่ไสนี่ครับ บ่ ถ้าไปวัดนี่วัดอยู่ไส บ่ ถ้าไปวัดนี่วัดอยู่ไสนี่ครับ คือว่า ขนส่งครับ ขนส่ง ขนส่งไอ้นี่บ่ จังหวัดครับ โอเคบ่ วัดกาฬสินธุ์ได้บ่ครับ กาฬสินธุ์เหรอครับ โอ้ โอเคครับ โอเคเนาะ เอ้ย กาฬสินธุ์เนี่ยนะครับ โอ้ ครับผม เอา